알겠습니다. 파이팅. 땡. 민두 키바. 오케이, 민두 마이스트로. Position joined by Lee Dixon to help me describe all the action, and without doubt a match with the potential to bring genuine excitement. This really should be a belter of a game, Lee. Yeah, thanks, Derek. Should be a good game, this one. I always wanted to start the game. Must take the lead here. Oh, he's been denied. And they remain locked together. Well, the goalkeeper has earned his corn there. A fabulous save. Well, punched clear. Fisted clear. Nice. Here's a wood kick. It has gone over the touchline for what will be a throw-in. Cuts it back. Tremendous block. Oh, good defending to stop a decent looking attack. Keep it. I see. 잘 벌렸다. 센터 센터. 오케이. Patrick. Tarabt. Aigo. 괜찮아요. King. Patrick. Nice. 인도 뛰어. 타이밍 딱 그런 거예요. 오, 오, 나이스. 나이스, 나이스. 아, 진짜 못생겼다. 급받았다. 1-0 then. 아니, 못생겨야 잘해요. 내가 지금 못하는 이유가 잘생겼어. He has time to play it over. Wilshere. Cross could be useful. Well, they couldn't take advantage of the opportunity. Tarabt. Marchisio. Nice. Showing good vision. Nice. Quinn. Wonderful tackle. Foul. Luis 앞으로 And across the touchline, so a throw in here. Luis 앞으로 뛰고, 타이밍 뒤로 뛰고. 가가가가가가 쭉가 그 뒤에도 있어요. 그리고 안 될 것 같은 뒤에 줘도 되고 미드 있고 까비 나이스. 하이님 방금 위치 좋아. 나이스. 아, 핸들. 아니 칠대님 패스를 해야지. 오케이 까비. 킹이 깐가 깐가 오등이너 텐시 컴퍼니 비디치 마셔라노. Do they mean business on this occasion? It might be on for them. Oh, sorry. Nice. Real defensive commitment there. It's opening up for them. Oh, what a reaction save from the goalkeeper. Goalkeeping at its best. Really, really top draw. 어렵네. 하 드릴게요. And he's fired over the corner. Nice. 안돼. 아, 안돼. Nothing positive comes of it, unfortunately. A really sumptuous ball. 키퍼 줘도 되겠다. 나이스. Right. 오. Patrick. Marchisio. Black. 아, 뭐야? 나도 이거 기대 많이 했어. 아, 이따 아빠. Watson. The attack looks promising. 나이스. 아, 이번 실수. 뭐, 저는 아까 뺐어. King. Black. An easy one to cut out, really. Mascherano. 시바님이 그렇게 적극적으로 해줘야 돼요. Giraldo. Teammates available. Oh, no. Job to begin with. To intercept. Nice. 아,
아. 네. 슈라이드 라인 안 쓰고 뒷공간 안 뚫리는 쪽으로 우리 스트라이크. 부폰, 살라. Can they get in behind them? 일단이 말해. 윙백까지 다 올린다. 우리 거의 비고 빈공간 보이는. 아. 좋다. 나이스. 나이스. That's what you call defending from the front. Possibilities here. It did look on for them, but not to be. 계속 빌드업하다 패스 끊기면 분위기 엄청 나거든요. King. 오 나이스. Daniel. Top class defending. 제트로. 안 갈까? Fruitful looking attack. Well, terrific skill. Plays it back. Looks promising this. The first. 버렸구만. 아 오늘 12시 반에 맹구 대 토트넘이네. 맨유가 있긴. 그런 말 하면 안 됩니다. 저번에 포그바가 3대0? 3대0 얘기했다가 씨발 3대0으로 져가지고 팔짱다리가 쳐버쳤는데. 30경기 했구나 리그가. 30경기 31경기 괜찮아. 아스날은 망했어. 파이팅. 아스날 파이팅. 아스날이라는 팀이 있어요? 여기서 지금 그 천연 기념물이어가지고 지금 더 이상 건들면 안 돼. 너무 많이 올린다. 아, 시골이요? 시골인들은. 오. 7번님 그 하고 싶은 대로 하세요. 제가 7번님 쪽으로 맞출게요. 오, 잘 붙네 AI. 아, 그렇지. 나이스. 본인 거 바로 너. 오, 오 나이스. 니어 골 뒤에 민 드리블 주는거야. 오 나이스. 아. 먼저 제가 먼저 한번 해드릴게요. 왔다. 니드 민이 이러면 넣어야지. 이렇게 해요. 누군가 만드는 거. 앞에 쪽 내가 갈게. 뻔해. 죽어 죽어. 보이는데 죽어 시키지. 나이스. 죽어 죽어. 그렇지 나이스. 나이스. 너무 귀여워. 아? 왜요? 아, 아니, 좋았어가지고 그래. 이기신 것 같아. 아니, 드리블 하는 게 무서워. 아니, 가운데 드릴게. 이건, 뭐, 링크가 안 걸리지? 그... 링크가 안 묻는 플레이인가 본데? 뭐야, 뭐 안 나가나? 나이스. 바로 붙는다. 사람
losing possession. Oh, that's a pass of high quality. Really vital interception here. Mascherano. Salah. Smuggled away. Ah. Nice. Oh. Not giving him a moment's peace, giving it away. And will it be the leveler? Nice. And thwarting his opponents in the nick of time. And firing it into the area. Fisted nice. Clear. An important interception. Nice. And that's gone out of play. Will be a goal kick. Wilshere. And the danger clear. Daniel. Well, far from the ideal pass. Untidy in possession. Ooh, nice. Well, not the pass he had in mind. 일단 오늘 패스 미스가 좀 많네. 노트북으로 유용한데. 패스는 걷고. 다님 잘 뛴다. 15 minutes remaining. That's a useful cross. Foiling them. 아, 그냥 바깥쪽으로 계속 뛸 걸 그랬네. Corner kick awarded, and let's see if this will help them add to their lead. 예, 니어 한번 드릴게요. 근데 키가 작아서 안 되실라나 이거? 오! 오! 수정! 나이스! 아니! 킹바가 나왔네? 이거 나한테 됐을 때 안 받으신 거예요. 윙 공 편하게 못 받게 이렇게 나이스. 오, oh, sorry. 와, 나이스 커버. Just 10 minutes to go, and they continue to advance, and a lot of options here. Well, he made that interception look routine. In truth, it wasn't. And breaking at pace with menace. 뭐 있냐, 형? 자. The outcome is a goal kick here. Nice. Wilshere. Oh, 먼저 뛰다. 아니다. Chance to play it in. 오, 아니 괜히 얘기했다. Very good interception. Nice. 아이고, 이건 내가 잘못했다. 아이고. Oh, what's he gone and done? 아무리. 아, 아니. Well, that's what you're paying for. Defenders defend, goalkeepers make saves like that. And he's followed over the corner and clearing his away. Daniel. And he read it superbly. Well, the counter chance looks very real. The electronic board delivers the news. 2 minutes of stoppage time. A very effective challenge put in. 좋아 보이는데. Nice. 아! Really good reading of the game to win possession back. Great opportunity. And options in the center. Nice. And there it is, the final whistle, and it's a victory for the home side. 아니다. 사랑님한테 나누는 거예요. 오케이. 화이팅. 보이는데 주고.
This is Derek Ray, joined for commentary by former England international Lee Dixon. And every expectation that this will be a captivating contest. 저 풀백 뭔가 익숙하다 그랬더니만 포크님이었구나. Excite me. Come on, let's see some entertainment. 저 사이드 주겠지. 야 커버 갈게. 야 내가 미드 있을까? 나이스. 자 자리 자기 자리 잡고 사람 보고. Good defending to prevent the chance. Well, Derek, it's simple. We should have had the first goal of the game, but the goalkeeper had other ideas. 코바님도 저기 있네. 코바님 아 오늘 용병 구한다고 하더라고 저기. 건님한테 연락 왔어. 후반님 어떠냐 그래서 잘하는데 팀 안 들어간다고. 람. 아 그런데 뭐. 후머스. And taken away. 타랍트. 마키지오. 자자. Not much time to make up his mind. Ah, fuck that. Nice. Black. Gabi. Disappointed with that pass. Let's go. Nice. And that's going to be the goalkeeper's ball. And the attack fades out. 이제 간결하게 좀 풀어나가는 거. 고임이 찔러줘. 아니 움직임 또. Well, possibilities in the center. Credit to them for winning back possession. Kim. 위에 저 위에 저게 뛰는 거. Well read to ease the pressure. 오. 보였다. 민두 지휘해 버려. 마이스트로 민두. A good looking ball in behind, just unable to take advantage of that developing situation. 참 풀백 기공선 압박. 참. 오케이. 나이스. 풀백 긴 직후 압박 그 전술로. 오케이. Black. Patrick. Tarabt. Dangerous looking attack. 아 너무 빨리 들어. 오 나이스 키. 후머스. 람. Looking for that final pass, looking for the goal that would put them ahead. Looking confident with the ball at his feet, attending to his defensive chores. 민두 지켜줘. Not an especially strong challenge. Has a go. Well, it didn't worry the keeper. 되겠다. 와, 저 되네. 저 조개 잡히네. 이들한테 좀 더 올려서 이들한테 한 명만 줘. 주중 우리 강희 경. 좋아 좋아. 나이스 뺐어. 하비. 나이스. 고인도 주고. 아라. 하비. 틀다가 저기 풀백 자리 가져야 될 것 같은데. 오케이. 나이스. 옵션스 인 더 미들. 엑셀런트 파싱. 후머스. 홉. 위저 먼저 크로스 갖고 와줘. Looks promising this. MM 거. The cross was very much nice. On, but not the end result they were hoping for. 나이스 패스 왔다. 한 번 더.
Daniel. 위에. 나이스다. 드리블. 까비 까비. 해볼만. 그냥 좀 수줍게 하는 것 같은데 드리블. 라이트. 킹. 아직 윙어에 익숙하지 않아요. 마키지오. 블랙. 퀸. It's a perfect challenge. 나이스. 이렇게 꼬백긴 짚고 왔어. 와 나이스. 왼쪽 새끼 손가락으로 맞네. 네, 다리 잡고 없사. 오, 나 때문에 없었는데. 피다님이 그냥 롱으로 길게 쳐서 앞으로 쭉 뛴다. 피다님. Can they get in behind them? Will he play it in? Very good reading of the game to win possession back. Hummers. Okay. 패스 비스 좀만 줄여 봅시다. 네. 오케이. 그러면 될 것 같아. 화이팅! 화이팅! 패스미스 좀만 줄이면 돼요. 유저 윙윙윙 대중 오 이렇게 사랑님이게 played into the center of the box. Oh, the flag has gone up here. Offside it is. Tarabt. Marquisio. Another successful intervention, winning the ball back. A real opening now. Well, there is the opening goal. The pressure finally coming, and they get their due reward. Yeah. 네. 처음 빌드업 할 때 제가 걸렸으면 패스 좀 해주고 피다님이 안쪽을 좁혀서 센터백한테서 공격을 후방 빌드업 할 때 센터백 공 잡고 있는데 저쪽을 스마트해주면 순환을 좁혀서 받아줘요. 안쪽을 좁혀서 킹 Wilshire. 아, 나이스. 오히려 오히려 좋아. 밑으로 할게. 오. 스미스가 너무 많은데. losing possession a bit easily. Passing. The cross is on. Will he find the net? Now keeper getting good gloves on the ball. 왜 압박이 좀 있다 보니까 스미스 할 수 있어. 조금 집중해서 해봐야 패스미스 좀 그리고. Lam. Lam.
And a good looking ball. Well, quite simply, the cross was too close to the keeper. Patrick. Good pressure. Can they make something of this? Has a go. Is it going to be? Excellent block. 둘 다 튕겼네. Retaining possession proving difficult. King. Really good high press. After the foul, a chance to contemplate what is next, and perhaps a goal from this free kick. And the keeper takes charge and dealing with the free kick. 패스공률 100%를 목적으로. Lam. Hummers. Lam. Looks promising this. He'll be breathing a sigh of relief. Ball one. Now delivering that deep cross. Oh, the goalkeeper nice. Covered a lot of ground to push that away from danger. Hummers. Lam. Oh, he's given the ball away. Well read to win possession back. 내가 속았다. 뛰어서 올라가길래. Oh, nice ball over the top to chase. And a strong glove on the ball from the keeper. They won't complain about having won the corner and maybe an opportunity to increase their advantage. Over it comes. Whoa, and the nice keeper had to react in an instant. Oh, and does he? Wow, does he react? What a save that is. Corner kick played in. An opportunity with the header, but 자, 자, not troubling the goalkeeper at all. Well, I'll say one thing. Technique, and he didn't have any. Marquisio. King. Black. Tarabt. Well, just listen to the crowd. They want a bit more. They know there's still time to grab an equaliser. Surely they'll get another chance or two. Crossed accurately towards the far post. Insufficient guile on the crossing front, you've got to say. Ooh. And that, Kimanji. And across the touchline, so a throw in here. 학생은 빠르게 빠르게 시원하게 가야겠다. Well, do they have it in them to level this? Quinn. Well, it was a foul, but good use of advantage by the referee. Chance to play it in. 아, 네. 아, 내가 빨리 줬어야 됐는데. And 5 minutes to go. Real danger. This could finish it. Brilliant, crisp and clean tackle. Can they survive? 도일님 하여. Hummers. 도일님 오랜만이네요. Robin. 간다. 앞에 뛰고 있어요. 아. 어디는? 야 왜? 민두. And that's an important intervention. Possession one. 되겠나. And he read it well. Okay, 한번 가자. 아이고. 어디 여기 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 여기. 가지 가지 가지. 주자. 병원비가 그과 극으로 가면은 좀 보기 편. 아 뭐야 이거. 기장벌그 잘 되는 거. 오늘 이렇게 고 이렇게 지금
ACR이면은 최소한 두세 골은 먹히겠네. 사람 깐 거 같아. 이거 라쿠가 윙이었어? 라쿠. 안 보여 이거. 안 보여. 다 있냐? 리터 줄. 어, 아 소리야. 뭐야? 아 지금 아래 주는데 먹힌 나 때문에. 심각한데 이거. 이거는 통장 조사 들어가야 될 정도인데. 아비 세수를 읽었어야 됐나? 그냥 쳐도 돼요. 잠만요. 아 왜? 아 Cox. 아니. 어 뭐야? 집중해서 해봐요 저희. 세종님으로 막히셨네 오른쪽. 불빛분이. 짧게 줘야겠다. 빠르게 그냥 공 많이 갖고 있지 말고 주고 들어가고 주고 들어가고. 킹. 아, 씨야. 내 공. 오케이, 오케이. 우리 좋아. 빨간 좋다. 넣었다. 아, 까비. 산치스님이네. 처음 경기할 때면 좀 받으러 와주고 한번 받으러 와서 풀어주면 돼. 나이스. He has time to play it over. Oh. Müller. Sané. Into the advanced position. High quality defending. Oh, play 없구나, 이제. 마키지오 킹 윌셔 평소에는 플스 쪽에서도 같이 플스로 골키퍼를 해보고 있는데 확실히 전개가 좀 다르네. 네, 풀스 키퍼는 30프레임이야. 근데 거기에 인터넷이나 서버 문제로 더 안 좋아질 수 있어요. 다가만 패스 찔러봐도 될 것 같아. 스틸 받고. 민준이 조금만 받으러 한번 와주면 아직 그 일단 전달이 잘 안 되는데. 민준이 감리용이 한 뭐야? 풀스 파이브를 사서 사이드 제가 받으러 내려올 테니까 그 윌선님 그냥 풀스 파이브로 풀스 4 버전 풀스를 그 피파를 하면은 중앙 얘네가 압박을 잘해서 똑같고요. 힘드니까 풀스 5로 그 프로크럽 돌려봤는데 하는 사람이 없더라고요. 그래서 가까스로 응변 경기 한번 잡아서 해봤는데 완전 매끄럽습니다.
5 버전은 60프레임 나오는 것 같아요. 매끄러운 것 같아요. 플스5를 사서 해봤는데 4버전, 5버전 다 해볼 수 있는데 5버전 하니까 확실히 한 번도 제대로 못해봤는데 확실히 부드러운 감이 있네요. 해보니까 그래픽도 좀 좋은 것 같고 4K로 HDR 해갖고 돌려봤는데 좋더라고요. 하고 패드의 이 진동이 기가 막힙니다. 플스5는 선방할 때, 패스할 때 이런 부분들 플스4 버전으로 돌리면은 별론데 플스5 버전 하니까 다르더라고요. 게임 일단 시간 전 저보다 AI가 나올 수도 있기 때문에 22부터는 예, 플스5 버전으로 다 한다고 하시더라고요. 4 버전도 아마 나올까 싶긴 한데 플스5 버전으로 FIFA 22 프로 클럽을 한다고 이야기는 들었습니다. 저기 FPR, FPS? 저쪽 좀 빠르게 하죠. 이렇게 플스 카페는 중앙으로 줄러다가 계속 끊기는 판은 차라리 사이드로 가는 것도 나쁘지 않은 것 같아요. 저희 중앙으로 억지로 가려다가 지금 너무 많이 잘리는데 플스쇼은 지금 대회 기간이라 그래서 잠깐 가서 도와드리고 있는데 단님이 그 윙어 빈 공간 쓰루 잘 파주시니까 단님 들어가면은 공 줘서 우선은 확실히 빡세긴 빡세더라. 단님이 버텨주면 되니까 전방으로 공 전달 우리가 좀 해야 될 것 같아. 지금 너무 뒤에서 놀다가 뺏기어가지고 맞아 네. 우선 이번 판 좀 단님 침투하는 거 좀 적극적으로 줘가지고 평균이 약간 평균이 굉장히 높은 편인 것 같아서 거기는 디비전을 깨고 하지 않아서 평균 1, 2부? 1부, 2부 이렇게 돌리기 때문에 받아주세요. 아래에 받아주세요. 네, 네 링크 올라가요. 외샷님 매칭도 잘 잡히고 맞았네. 헤더 머리가 단점은 인원이 두 명인 팀도 만나도 그냥 합니다. PC 버전 하다가 그거 보면은 조금 저 쳐도 되고 문화 충격 들어가세요. 아유, 풀방인 팀이 잘 없어요. 한국 팀 만나면 그래도 한 7-8명 풀방도 되긴 되는데 풀방 만날 확률이 적다. 쭉쭉쭉 밀려 들어오네. 뭔 소리야? 오, 찢어지는 소리 들린다. 마이크 좀 만지시는. 로드리게스. 민준님 같은데. 아. 클레. 네. 다가요. 그 물속에 있는 느낌? 공격 끝나고 공이 올라오실 거. 공이? 다 있는 공이. 아, 그런 줄 타이밍이 있었는데. 네. 그러니까 우리가 좀 올라갈 수 있는 타이밍이 놓쳐진다고 해야 되나? 시야가 너무. 좋아, 윙 한번 주고. 패스로 짧게. 아씨. 역습이다.
Prince. It's a good looking ball in behind. Müller. Every pass hitting its target. 맨시티가 깨졌던데. 보이는데 바로바로 들어옵니다. 파울. 나이스. 바로 골, 바로 골. 여기 찍게, 여기. 하나, 둘, 셋. 내 거, 제발. 이번은 뭐 아직 대회 시작도 안 했는데 막. 예. 무다. 사네. 자, 자기 자리, 자기 자리. In search of space. It's wholehearted defending and the concession of a corner here. Over it comes. It comes to nothing in the end. Running with the ball and a pretty straightforward stop for the goalkeeper there. Yeah, weak shot straight at him. No problem for the goalie. Wilshere. Nice. Perfectly positioned to take it away. The advantage accrues to the attacking. Oh, 위험해. 불안해. Before will they go chasing the game? Wonderful tackle. 이제는 더 사이드로 가야 될 것 같고. 아하. 아, 씨, 나갔다. 앞에, 너무 앞에서 왔는데. 아유. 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 1대1 상황 때 나가는 척 하면서 바로 들어오기. 나이스. 잘 서 있어 있는데. 뚫고 들어갔네. 못 넣는 줄 알았네. 나이스. 잘 서 있어 있는데. 사람을 뚫고 들어가네. 나이스. 아, 까비. 널 끊었다. 오, 아, 코너. 뭐야, 골킥이야? 어쩔 수 없지. 뺏겼다. 엄청 나이스야, 나는. 무승부? 중민에 셀리면 안 돼요. 경. 화이팅. 나이스. 아? This ought to be a terrific spectacle, Lee. Yeah, thanks, Derek, as always. Pleasure to be here. I have to say, the atmosphere is fantastic. Oh, Firmino님. And I'm anticipating a really good game today. Hopefully, we won't be disappointed. Okay, nice. Wonderful challenge, and a throw-in coming up. An example of how to press. Lady, Lady님. 네, 거기서는 롱패스 멈춰. 시스템적인 한계로 안 넘어요 원리까지. 어떻게 해야 돼? 어떻게 해야 돼? 롱패스 멈추고. 지금 롱패스 멈춰. 그러면 뭐 해야 돼? 롱패스만 안 하면 길이 보여. 이렇게 길이 보여. 아, 롱패스만 안 하면 길이 보인다. 좋아, 그렇지. 아, 오, 쪼 머려.
Daniel. 오케이 오케이. 제발. 오. 까비. 나쁘지 않았네. 놀 수 있을 것 같아 지금. 수비 내려갈게요. 오른쪽으로. 나이스. 와, 골대 맞았어. 역시. 뭐 역시야. 나 너 때문에 세종. Danger here as he runs at them. 오, 잘 끊었다. 아이. 맞는데요. 골을 여기서 넣으면 오른쪽에서 넣어야 우리 팀 득점이 하니까 그걸 헷갈리셔서 참. 저쪽에는 골대 맞추시던데 여긴 그냥 넣어버리시. 아, 근데 내가 나가서 선거 방해할 것 같아. 선거 방해하는데. 아. 이거 되긴 되는 거예요? 타이밍이 좋으면 되는데. 한번 하고 어 한번 하고 안 되면은 그 다음에는 안 하고 이렇게 상대가 알고 있어. Palomino, Lees. It was a menacing attack, but tidied up. 나이스. 어 까비. 찬스인데. 이래야 비판가요? 니어 확기라고 니어 확기. 골키퍼가 니어서 있는데. 제발 나 믿어줘. 와우. 와. 수비수를 개오래 보였는데. 수비수가 무슨 골키퍼를 찍어 두르네. 마네. 캐리 아니고 마네 아닌가요? 킹 두 골. 골대라고 아무데나 다 골 넣고 있어. 멀티골? 좌우 안 가려나 봐. 어, 우리 왼풀 A여서 저쪽에 계속 찌르려고 서 있는 것 같아요. 자기가 올라오고 내가 커버 가야겠다. 오! 와, 진짜 깜짝아. 요즘 골키퍼로 치고 달리는 패스 이거 좀 생각해 보고 있는데 아직 시도해 본 적은 없는데 잘 통할까요? 브릿지라고 하나? 대철이 시계 맞았다고요? 평소에 안 하다가 기행을 보이면은 혼이 납니다. 하지만 평소에 그러다가 또 하면은 그러려니 합니다. 반대로 개 뛰어야겠다. 어, 평소에도 그런다고요? 근데 왜 풀백아 내려가 제발 부탁할게. 그럴까요? 아 일부러 공을 안 준다고요? 만들어야 돼요. 공을 더 이상 안 주면은 캐칭을 갖고 본인이 들고 뛰어야 돼요. 아니면은 골대 밖으로 나가서 끄덕먹고 치고 달리거던가. 창조 선방. 필렸다. 풀백이랑 위치 바꿨다. 뭐야 이거? 골키퍼로 선방하는 것보다 드리블이 더 재밌어. 골키퍼로 드리블. 필드 가서 드리블 치면은 그 맛이 안 사는데. 골키퍼로 드리블 치면은 아, 그 맛이 살더라고. 어, 하나 빈다 마킹.
내리시죠. 아, 풀 때 제발 나의 패스 링글 뺏지 마. 아, 제라드 님이 그린 말씀하셨나요? 저는 웬만하면은 아니. 슛을 차서 막는 것보다 슛을 차기 전에 밟아가지고 계속 똑같은 자리에 있어. 막는 편이라. 꽤도 많이 좋아졌다고 해야 되나? 늘어난 편이죠. 드리블이 조금씩 늘면서 예, 뺏길 확률이 좀 줄었죠. 그래서 치는 드리블을 몇 개 정해놔야 돼요. 이 타이밍에 칠만한 드리블을 몇 개 남겨놔야 돼요. 개구리 점프 같은 경우에는 상대가 들어왔을 때 치면은 바로 뺏기거든요. 헤딩슛 두 개랑 아까 하프발리슛 같은 거 상대 없을 때 개구리 점프하거나 세 개네. 아니면 뺏겨도 상관없는 사이드 외곽에서 자책골 슈팅까지 하면 딱 네 개. 아, 정상이었으면은 아무도 키퍼 안 합니다. 혼자 멀티골 다 좀 이상한 사람들이 골키퍼를 하기 때문에. 아, 풀백을 뭔가 좀 항상 두들겨 맞는 직업인데. 파이팅. 7단이 뭔 건가 지금? 쓸다 왔어. 막아야 본전. 이득인 포지션이 아니죠. 네. 골키퍼는 이득인 게 없어가지고 막아야 본전. 7점 하면은 손해, 10손해. 막아야 본전. 이득이 없죠? 아, 쏘리야. 키퍼도 키퍼만의 재미를 찾아가는 거죠. 압박 안 한다. 지금 멤버가 다 끌려왔다. 좋았다. 아, 저도 필드 잘 못해요. 필드 굳이 간다 하면은 공격수로 가지. 저는 여러 개 조정하는 걸 잘 못해가지고. 나이스 키. 아, 한번 더. 이게 지금 나도 속아. 이거 주시는지 안 주시는지 모르겠어. 내가 막았으면 안 되는 거지. 나이스. 오, 좋아. 위에 세 점 좋다. 오케이, 좋아. 이렇게. 아, 좋아. 오, 맞지. 아, 친구야. 나이스. 상대 스트가 피르미노 님이라
제가 드리블을 어디로 칠지 다 알고 계시거든요. 그래서 피르미노님 앞에서는 드리블 좀 빨리 끊고 빨리 패스 보내야 돼요. 앞에서 드리블 치면은 바로 뺏겨가지고. 안돼 안돼 안돼. 아니 미안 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 미안. 아니 왜 자꾸 메시를 메시야 왜 거기서 메시를 해? 미안 메시. 오늘 잘 끊었다. 물어도 캥기면은. 조금은 그냥 걷어도 돼요. 그쪽에서. 네이스인데. 좋아. 그치. 아 너무 뺏기고. 위셔 전집 중 없을 때 잡았고. 뭐지 방금? 와 좋았다. 세팅이 스위칭. 아이고. 개 아팠는데. 이때 제가 멈춰서 받을 자리를 찾았어야 됐을까요? 그래도 되긴 한데. 잘 밀고 들어온다. 약간 아르마다처럼 밀고 들어오네. 사실 박스 안에서 이제 라인 미는 걸 그만두는 그 타이밍 알아야 돼. 제가 또 아직 윙어는 처음이라. 공격력이 화끈해. 아 리폰을 봐야 되는데. 자꾸 조금 더 지켜보셔야 돼요. 원터치까지는 가진 않으니까. 오오오오 풀백이? 이야 원터치 다 막혔네. AI 얼 오졌다. 오 나이스. 에디님, 피루미누님, 상진님. 공격력이 세가지고 드리블도 출중하시고 레디님이 진짜 잘 짓겨내시고 성진님도 잘 짓겨내시고 민우님이 결정력이 좋으셔가지고 뭐 폼이 넣을 폼이 슛 폼이 안 좋은데도 그냥 잘 때려 넣으시던데. 오 시발 결정적인 타이밍에 패드 끊긴 것 같아. 아 됐다. 갑자기 타락하고 멈춰버렸어. 그래서 공격력이 굉장히 화끈하기 때문에 이게 아니라는 거잖아. 타락박을 했는데 타락박하고 패드 끊겼어. 압박이 끊겨서 패드 끊겼어. 패드가 끊겨서 타락박 성공한 것 같은데. 나이스. 오 좋았다. 방금 봤을 때는 레디님이었으면 미어졌다. 오 위험하다. 공간에 공간에 집중하면 돼. 뺏겼다. 오 뺏었네. 다행이다. 저도 안 되는데. 무캐면 나쁘지 않지. 나이스 막공. 커피. 나무지야. 어반자카파나 아니면 저기 있잖아 내일 같은 애들 야, 한번 해보죠. 윙드 뛰어요. 됐다. 와 이거를 거길 주시네 가인님. 왼쪽이면 들어갔을 것 같다는데. 어이 좋았다. 이런 것만 잘해. 이런 걸 잘해야지.
Sorry. It's okay. Good play. Oh, a tremendous block. 아예 첼시였던 데구나. 어우 안 보여. 잡았잖아. Not a very complicated catch. 아래 아래는 그래도. 나이스. 오 오. 써. 아. 서로 얻었으면은 단님 가는 건데. 따라가자. 나이스. 좋았다. 주고 그렇지 단친다 오케이 나이스 잘렸다 nasty landing on the shoulder for him there and he's in real discomfort he's a tough boy I think he'll stay on cheers Jeff 나이스 effective challenge can they get in behind them 아 이 노래 장르가 약간 사극 그런 장르 아닌가 나야. 아, 이게 안 잡아지네. 좀 더 사이드에 붙을 걸 그랬나? 왜요? 하지 말자. 안 할게요. 날려버려. 뭐 파울을 줬네. 심판장이 원래 좀 무서운 아 방금 심판한 거 다 보였는데. 근데 너무 늦다. 나이스. 팀 실망이야. 좋았다. 어, 티다님 계셨구나. 댄스 국룰. 첫 번째 모션 후 슛을 찾았는데 모션 바로 끝나고 찾는 거 보니까 페이크 느낌을 받았죠. 나 일로 찰 테니까 너 글로 뛰어 이런 느낌을 좀 받아가지고 좀 이기고 있어야지 뭐 기행을 좀 할 텐데. 지고 있으면 좀 그렇네. 하기가 안 한다는 안 가는 아니지만. 좀 크게 이기고 있으면은 좀 골대 밖에서도 막는데. 아마 이게 막판일 수도 있는데 좀 집중해서 하면 좋겠네요. 네. 프랑스 갔었을 때도 막 라보나 킥하고 그랬는데 오우 푸체윙 역시 골대 밖에서 맞고 골대 안에서 어우 좋았다 골대 안에서 막은 것보다 골대 밖에서 막으려고 슬라이딩 태클 경우가 더 많았는데 놓쳤다 너무 어이없네
네, 수비수가 잘해주지 못하면은 골키퍼가 더 힘들어져갖고 각이 늘어나버려갖고 선택지가 늘어나면은 선방률이 더 떨어지죠. 애매한데? 가세요. 뺏겨. 아, 너. 그렇게. 아우. 어이. 너무 갔어요. 멈춰. 너무 아니야, 너무 아니야. 방금 이런 것도 다이가 가서 붙었으면은 쟤네가 쉽게 못 돌아왔을 거야. 가운데 정도? 나이스. 다이는 받으러 올 수 있나? 반대로. 오우. 좋았다. 콩. 어우, 까비. 이거 던질 좀 어, 저거 쓰면 될 텐데 뭐. 바로 뒤 올라가자고. 파파파파파. 오케이. 아, 근데 파로 움직일 것 같은데. 여기 멀리 드릴게요. 나이스. 와, 나이스. 저 좋았다. 세종님 귀멸의 칼날 봤어요? 상대 막공. 얘기도 아니고. 그 소리를 우리 그때 행정보호관이 했는데 그날 주말에 보고서 다 보고 왔어. 아, 화이팅 화이팅. 실드골도 넣을 수 있게 좀. 실드골인 건가? 뭐 아, 아니죠? 네, 시작 과정 자체가 세트피스였으니까. 아니 근데 괜찮은데 방금? 밀어붙여야 방금 전술. 뭔 전술이요? 코너킥 바깥으로 빼서 그날 용 그냥 다시 인패스트로 넣는 거 괜찮은데? 저 하긴 근데 패스를 저기서 잘 넣어주셨어 중앙으로. 저 무조건 라인이 앞으로 가거든요? 공격 가만히 있으면 들어와요 저거 패스인데. 코너킥 얘기한 거죠? 네. 네. 나이스. 이것도 윌샷 최대 장점 보니까 전방 수비 뺏어서 뚫고 주는 게 좋나 봐. 야! 까비. 좋았다. 뚜비죠 그냥. 보라. 아하, 이건 아 이거 딱 제끼고 슛각 만들려고 했어. 가운데로 뭐야? 이거 진짜 꼬리다 꼬리다 꼬리다. 이건 막간 할 것 같은데. 한번 바로 들어가 뛰어들어. 웬만하면 12시까지 채워서. 나이스. 어. 오, 뭐야? 헤트트릭이야? 뭐야? 뭐야? 왜 자꾸 들어가 이거? 원래 안 들어가는데. 선입견이야. 선입견이 아니고 몇 개월의 연구에 걸친 Son, Fabio. 오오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 오
The pace really hurts defenses. They've been electric when they've had the ball. 아니 그 아 이거 아 이거는 안 제가 잘못했어. 오라가 언제 뛰어 들어갈지 몰랐어. 뭐야 어디로 들어간 거지? 안돼 또 쫓아 위로 쫓아. 와. 아. 그냥 일단 계속 뒤로 빼야. 누구 나? 네.
자꾸 사이드 피면 거기로 가는데. 아, 오케이. 저 이거 막판 해야 될 것 같아요. 어우, 잘 잘랐다. 다이, 다이. 나이스. 굿굿굿. 그래도 3대1로 크게 이기고 있으니까 이렇게 드립을 치지. 한 골 차나 그랬으면은 지고 있었으면 시도하기가 좀. 안돼. 와, 나이스. 하기가 좀 그렇네요. 심판은 계속 놓치고 안돼. 조용히 조용히. 아니 보고 뛰면 안돼. 아니 보고 뛰면 안돼. 보고 뛰면 안돼. 아야. 아이. 보고 뛰니까 늦는 거야. 보고 뛰니까 늦는 거야. 이씨 누구 뛰어 이씨. 아니 복사가 바빠 죽겠네. 예. 칠 거 같은가 피하는 거지? 영패 노노. 야, 채찍질을 할 수 없고. 아이고. 오, 좋았다. 나이스. 오케이. 이제 또 다시 드리블 치지. 이정도면 제일 잘하는 거야. 풋채플이야, 풋채플. 근데 왜 탈락? 아니 시험기간이야, 시험기간이야. 편안. 오오오, 나이스. 나 아닌 것 같은데. 좋았다. 어우씨. 잘 맞았다, 나이스. 아이고. 아, 바로 눌러놔가지고 소리야. 맞아요. 180도 돌면서 패스를 스루 패스를 줄 순 없지. 오. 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 그 안에 hit on the break. 그렇지. 돌 안에 오퍼. 저저 가운데 가운데 가운데. 아, 못 봤어, 못 봤어. 지금 말하니까 뛰어왔어, 말하니까 뛰어왔어. 조금 있지, 나 눈 뜨고 있어 지금. 멋지다. 과연 이거 어떻게 살릴 것인가. 아, 나도 나이스. 점동수비력 그래. 줘버려 이제. 줘야 돼. 줘야 돼. 아, 아우 너무 깊게 뺐어. 여러분, 장점을 우리가 뺏긴다. 살리면 엄청난 강한 무기가 될 수도 있어. 반대 가지 마, 반대 가지 마요. 나이스, 나이스. 너무 오래 걸었다. 단, 나이스. 버티고 있는데 좀 늦어요. 버텨야 돼. 오, 오, 야. 오, 넘치 봐. 나이스, 나이스. 야, 아무데나 앞으로 걷지. 쭉 들어가. 오, 잘 썼는데. 안돼, 벌려놨어요. 오. 뭐야? 뒤로? 뒤로? 아, 앞으로? 오오오! 드디어? 오오오! 잠깐만. 오오오! 그만해, 그만해, 그만해. 대박. 오, 아, 아. 된 거야, 된 거야, 지금. 꼴대, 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 꼴대. 어, 진짜 멈춰, 내가 한 거? 아니, 뭐, 그지. 계속 뛰다가 링크 갑자기 묻다가 풀렸어. 아,
끝나겠다. 아, 쏘리야. 런, 아이, 그제. 이거 킥오프하면 바로 막힌다. 아니, 반지만 줄게, 죄송하네.